แสงตะเว็นจ้าหอมยืนกลั้นน้ำตาหลง ยามสมัยสุดหนาว ฮักเฮาบ่คือเก่าแล้ว อ้ายควงเขามายืนเล็กท่าถ่ายรูปบ้านแถว ย้านบ่เหลือแนว อ้ายนัดมา หาแก้มบอกลา ใจกันแล้วกันครับ เบิ่งบ่จุใจครับ มื้ออื่นไปพ้อกันอยู่ลานร่มบิน บ้านเหลื่อม อำเภอเมือง จังหวัดอุดรธานีครับ มื้ออื่นครับ คิดพ้อมื้อไปได้ลูกสาวมา อยู่ที่บ้านติดต่อหม่องนี้ล่ะ ออกจากหม่องนี้จั่งไปหาลูกสาวอยู่มื้อนั้น ค่ะ กูจะขออนุญาตอิหยังติดดังลูกสาว เล่นฮอดตี 4 มื้อเตย ตี 3 เตยล่าขอพระอาจารย์เพิ่น มื้อนี้ติ ตี 4 บ่ งวดที่แล้ว มื้อนั้น มื้อนั้น แม่นครับ แต่ว่ามื้อนี้สอดแจ้งนำกันจังหวะเลยครับ อุ๋งอิ๋งก็เยื้อพี่น้องสอดแจ้งเลยครับ อย่าเฝ้าหนีจากกันเด้อ เพิ่นลำนะครับ เพิ่นขึ้นลำ ขึ้นลำเพิ่นสอดแจ้งเลยพี่น้องครับ เอา กับซิงเกิลแรกของชีวิตเพิ่นนะครับ 15 ล้านวิวใน 3 เดือน กับผลงานเพลงนี้ครับ หอบฝันมาหลังฮ้าน เพลงนี้ล่ะ เพลงไปได้มา ฝากด้วยนะคะเด้อ อีกหนึ่งซิงเกิลผลงานเพลงช้าๆ กันแล้วกันค่ะ แต่งเป็นชีวิตจริงค่ะ ฝากพ่อแม่พี่น้องซอยดันซอยแชร์กันเลยนะคะเด้อ วันคนสิบ่หลาย มันฮอดมาสามสี่หางลงอันยากขึ้นเรา เด็กตาดำๆ กอดมุดม.3 จบ กศน. ภาพจำคือหน้าแม่พ่อ กับน้องเพียงลำบาก มาหลังฮ้าน เสียงปรบมือสวยๆ อีกครั้งก็แล้วกันค่ะ ขอบพระคุณสำหรับเสียงปรบมือนะคะ ขอบคุณทุกกำลังแรงเชียร์แรงใจ ขอบคุณพี่น้องที่ให้การสนับสนุนครับ กับสาวน้อยผู้นี้นะครับ ยืนบนเวทีหม่องนี้ ลำนำพี่น้องจนตลอดสอดแจ้ง แม่นค่ะ นะครับ พี่น้องอย่าลืม ที่อยู่ทางนอกฟ้าวเข้ามาเด้อนะครับ ผลงานการแสดงของเรายังเหลืออีกเยอะเนาะนะครับ เดี๋ยวสรุปเป็นเนี่ยแต่งตัวขึ้นมาลำสู่พี่สู่น้องฟังคุณหลายพี่น้องจนตลอดสอดแจ้ง ขอเสียงปรบมืออุ๋งอิ๋ง เพชรบ้านแพงอีกครั้งหนึ่งครับ ขอบคุณค่ะ บุญเดือน 3